อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ใผตี้ยังบ่ลุกเตื้อ เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 31 เดือนมีนาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 10 ค่ำ เดือน 7 เหนือขึ้น 10 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ แล้วก็เป๋นวันสุดท้ายของเดือนมีนาคม เดือนมีนาคมนี่มีอยู่ 31 วัน วันนี้ก็จะหมดละ เดือนมีนาคม เป๋นเดือนตี้สามของปี๋ วันพูกก็เริ่ม 1 เมษายน วันพูกนี้เป๋นวันเสาร์ ก็จะเริ่ม 1 เมษายน ก็ขึ้นต้นเดือนใหม่ วันพูกนี้ก็เป๋นวันตี้สี่ของปี๋ เดือนเมษายนนี่ก็ อยู่ในช่วงของเดือนเทศกาลปี๋ใหม่เมือง เดือน 7 นี่นะ ญาติโยม เดือน 7 นี่ปี๋ใหม่เมืองแล้ว มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณนี่ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลายเป๋นประจ๋ำ ปกติก็จะมาปะญาติโยมในวันจั๋นทร์ วันปุ๊ด วันผัด สัปดาห์ไหน 3 วัน แต่ว่าเริ่มต้นตั้งแต่วันนี้เป๋นต้นไป ไปจ๋นเถิงปู๊นวันตี้ 7 ตี้ 8 จะอยู่กับญาติโยมทุกเจ๊า เจ๊าละ 1 ชั่วโมง เนื่องจากว่าใก้ก๋านใก้งานมาแล้ว วันนี้อยู่ตวยกั๋น 2 ชั่วโมง วันศุกร์ปกติก็ต้านพระครูชลทานพิทักษ์วัดแม่ฮ่องไคร้ กับต้านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระบาทตากผ้า ต้านพระครูชลทานพิทักษ์ ต้านจัดรายก๋านเวลาตี 5 เถิง 6 โมง แล้วต้านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า ต้านจัดรายก๋านในวันศุกร์เวลา 6 โมงเถิง 7 โมง ต่อจากต้านพระครูชลทานพิทักษ์ วันนี้เป๋นกรณีพิเศษ อาตมาภาพก็เมตต๋าขอเวลาครูบาอาจ๋ารย์ตึงสองต้าน เนื่องจากว่าจะต้องใจ๊เวลาในก๋านอู้จ๋ากับญาติโยม อ่านจื้ออ่านหยัง ญาติโยมเปิ้นแจ้งเจตนา ปวารณาไว้ เป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ในวันตี้ 9 เมษายน ต้องมาอ่านหื้อญาติโยมตังหลายได้อนุโมทนาบุญฮ่วมกั๋น แล้วก็คนตี้เปิ้นตั้งใจ๋ตี้จะฮอม ตั้งใจ๋เจตนานั้น เปิ้นก็จะได้เข้าใจ๋เรื่องงานเรื่องก๋าน คนตังหลายตี้ตั้งใจ๋จะมา เปิ้นก็จะได้เข้าใจ๋เกียมอะหยังต่างๆ ได้ถูกต้อง เรื่องวันเวลา เรื่องสถานตี้ หลายๆ เรื่อง บางทีเฮาฮับโทรศัพท์จากคนนั้นก็อธิบาย ก็ได้ยินเฉพาะสองคน คือคนตี้โทรศัพท์เข้ามา แต่ถ้าเฮาได้อู้ออกวิทยุนี่ คือได้เข้าใจ๋ ได้ฮู้เหมือนกั๋นหมด เป๋นแนวเดียวกั๋นหมด เข้าใจ๋เหมือนกั๋นหมด อันนี้เถิงวันงานปู๊นก็จะบ่มีปัญหาอันใด อันนี้ก็เลยจ๋ำเป๋นจะต้องขอเวลาครูบาอาจ๋ารย์ วันพูกนี่ก็จะอยู่กั๋นแหมเจ๊า วันติ๊ดก็อยู่แหมเจ๊า วันจั๋นทร์ก็แหมเจ๊า หมายถึงว่าทุกเจ๊าเลย เจ๊าไหนชั่วโมง ชั่วโมงนะ ญาติโยมต้านตังหลาย อันนี้ก็แจ้งหื้อทุกท่านได้ฮับทราบเนาะ วันก๋านก็เหมือนกั๋น วันก๋านนี่ต้านสาธิตเปิ้นก็จะจัดรายก๋าน 6 โมงเถิง 7 โมง อาตมาก็ขอเวลาเปิ้น ตี 5 เถิง 6 โมง ก็ติ๊ดเดียวเนาะ ญาติโยม ติ๊ดเดียวบ่ดาย เพราะไปเถิงวันตี้ 7 วันตี้ 7 วันตี้ 8 ก็หยุดเนาะ วันตี้ 8 ก็ผ่อก่อน วันตี้ 8 นี่ วันตี้ 8 วันเสาร์ มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ขอขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ วันนี้จะอู้เถิงเรื่องก๋านหันสมณะนะ เนื่องจากว่างานวันตี้ 9 นี่ เฮาจะสุมาคารวะครูบาอาจ๋ารย์ ก็เหมือนเฮาได้หันสมณะ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นก็จะมาเป๋นเนื้อนาบุญหื้อศรัทธาญาติโยม ได้สุมาคารวะกั๋น ครูบาอาจ๋ารย์เปิ้นก็จะได้สุมาคารวะกั๋น เนื่องจากว่าครูบาอาจ๋ารย์อยู่ตวยกั๋นมาจัดรายก๋าน ซะเตื้อก็รายก๋านใหม่รายก๋านเก่าก็บ่ได้ปะกั๋น ต่างคนก็ต่างทำงาน ต่างคนต่างต๋นก็ต่างทำหน้าตี้แต่ละวัดของแต่ละรูปแต่ละองค์ แต่ละต๋นไป เปิ้นก็ทำหน้าตี้ของเปิ้น บ่ได้มาปะกั๋น งานวันตี้ 9 นี่ ตุ๊เจ้าครูบาอาจ๋ารย์ พระสงฆ์เปิ้นก็ได้มาปะกั๋น ได้มาร่วมเจริญพุทธมนต์หื้อกับศรัทธาญาติโยมด้วยความตั้งอกตั้งใจ๋ ศรัทธาญาติโยมเองก็ตั้งอกตั้งใจ๋เตรียมตี้จะมาฮับปอนอันเป๋นมงคลตี้ครูบาอาจ๋ารย์กู้ต๋น ปอนอันเป๋นมงคลนั้นนี่ สวดมนต์บ่เมิน อาตมาจะกำชับเวลา สวดนี่ประมาณสักเกิ่งชั่วโมงเนาะ เหลือจากนั้นนี่ก็เป๋นก๋านมอบธรรมะหื้อศรัทธาต๋นไหน 3 นาที 5 นาที หมายความว่าหื้ออู้กู้ต๋นน่ะนะ มอบธรรมะอวยพรหื้อศรัทธาญาติโยมกู้ต๋น อันนี้ญาติโยมตังหลายก็จะได้ฮับฟังเนาะ ตั๋วแทนอำเภอละต๋นกา จังหวัดละต๋นกา แต่ถ้าว่ากู้ต๋นนี่ 40 ต๋นนี่ ถ้าต๋นไหน 3 นาทีก็ปะโธ่ 2 ชั่วโมงอะกะ 4 32 ก็ โอ้ จะเมินล้ำไป เฮาก็เอาอำเภอละต๋นกา ตั๋วแทนจังหวัดละต๋นกา อี้น่ะเนาะ ญาติโยมเนาะ อย่างอี้ก็คงจะประมาณบ่เกิน 10 ต๋น ถ้าต๋นไหน 3 นาที 10 ต๋นก็เกิ่งชั่วโมงก็ปอดีอะนะ ญาติโยมท่านผู้ฟังตังหลาย นั้นเฮาก้อยว่ากั๋น แต่ตี้สำคัญตี้สุดเป๋นมงคลเน่อ วันตี้ 9 ตี้เฮาจะมาไหว้สาครูบาอาจ๋ารย์ ได้ปบปะ ครูบาอาจ๋ารย์เปิ้นก็จะได้มีก๋ำลังใจ๋ ญาติโยมได้มาไหว้มาสา โอ้ ได้ฟังธรรมะจากท่าน ตึงเมื่อเจ๊าเมื่อตอนเมื่อค่ำเมื่อคืน ญาติโยมเองก็จะได้มีก๋ำลังใจ๋ ญาติโยมก็เป๋นบุญเป๋นกุศล ตั๋วญาติโยมเขาเองก็จะได้ปบปะกั๋น ได้ยินก้าโทรศัพท์เข้ามาในรายก๋าน คนนั้นคนนี้ ฉะนั้นก็ขอเจริญปอนในวันตี้ 9 ก๋านเดินทางไปสู่จุดหมายปลายตางของจีวิตตี้เฮาปรารถนา เฮาต้องฮู้ว่าจุดเริ่มต้นหนตางตี้เฮาก๋ำลังเดินไปนั้นเป๋นอย่างใด มีสุขมีตุ๊กข์ เป๋นบาปกา เป๋นบุญกา เปื้อเฮาจะได้เลือกเส้นตางตี้ถูกต้อง เลือกเอาแต่สิ่งตี้เป๋นบุญเป๋นกุศลล้วนๆ บ่สนใจ๋สิ่งตี้ไร้สาระ ถ้าเฮาฮู้เส้นตางอย่างนี้ ว่ามันเป๋นเส้นตางดี เฮาก็จะบ่หลงแวะเวียนข้างตาง แล้วเฮาก็ไปสู่จุดหมายปลายตางของจีวิตได้อย่างถูกต้องปลอดภัย มีกำอู้กำนึ่งตี้คุ้นหู แล้วญาติโยมเองก็เกยได้ยิน กำอู้กำนี้มีว่า ก๋านเริ่มต้นดีมีชัยไปกว่าครึ่ง เพราะจุดเริ่มต้นนี่เป๋นสิ่งสำคัญ ถ้าเริ่มต้นผิด ก็ไปบ่เถิงจุดหมายปลายตาง แต่ถ้าเริ่มต้นถูกก็ถูกตาง ตางในตี้นี้ก็คือ ตี้เฮาจะไปเป๋นตางมรรคมีองค์แปด ตางแปดสายแปดเส้น มัคคะแปลว่าหนตาง เป๋นแนวตางของพระอริยะเจ้าตังหลาย ตี้เปิ้นดำเนินไป ถ้าเฮาเจริญฮอยต๋าม เฮาก็ไปเถิงเส้นชัย เข้าเถิงความสุขตี้แต๊จริง ในสูตร สูตรนึ่งจื้อว่ามหาปรินิพพานสูตร ญาติโยมเองตังหลายก็คงจะเกยได้ยิน มีในธรรมตวย ธรรมมหาปรินิพพานสูตร พระองค์ทรงตรัสไว้เหมือนกั๋น พระองค์ทรงตรัสไว้ว่า ดูก่อนสุภัททะ ในธรรมวินัยใดบ่มีอริยมรรคประกอบด้วยองค์แปด ในธรรมวินัยนั้น บ่มีสมณะตี้นึ่ง สมณะตี้สอง สมณะตี้สาม สมณะตี้สี่ ส่วนธรรมวินัยใดมีอริยมรรคประกอบด้วยองค์แปด ในธรรมวินัยนั้น มีสมณะตี้นึ่ง สมณะตี้สอง ตี้สาม ตี้สี่ อริยมรรคประกอบด้วยองค์แปด มีอยู่ในธรรมวินัยเต้านั้น ถ้าโลกยังมีสมณะตี้นึ่ง ตี้สอง ตี้สาม หรือตี้สี่ สมณะเหล่านี้พึงอยู่โดยชอบ โลกก็บ่ว่างจากพระอรหันต์ ในวันสุดท้ายตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์เสด็จดับขันธ์ปรินิพพาน สุภัททะปริพาชก อาศัยอยู่ในกรุงกุสินารา สุภัททะปริพาชกนี่ฮู้ข่าวว่าพระพุทธเจ้าเปิ้นจะปรินิพพานในคืนนี้ ตั๋วสุภัททะปริพาชกก็ยังมีความสงสัยอยู่หลายอย่าง ขำอกขำใจ๋ เพราะได้ยินฟังกำของหมู่บรรดาปริพาชกท่านผู้เฒ่าตังหลาย ซึ่งเป๋นอาจ๋ารย์ของเขา ปากั๋นบอกว่าพระพุทธเจ้าเนี่ย อรหันตสัมมาสัมพุทธเจ้าเนี่ย ย่อมอุบัติเกิดขึ้นในโลก บางครั้งบางคราวเต้าอั้น บางทีมันก็สวนตางกั๋น ตั๋วเฮาได้ชีวิตเกิดมา บ่ได้ปะศาสนาพระพุทธเจ้า บางทีพระพุทธเจ้าอุบัติเกิดขึ้นมา ตั๋วเฮาก็บ่ได้ปิ๊กมา บ่ได้เกิดเตื้ออีกก็มีอะ แต่อันนี้มันเหมาะเจาะนะ ก๋านบังเกิดของพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นก๋านยาก ก๋านได้ฟังพระสัทธรรมก็เป๋นก๋านยาก ตั๋วต้านสุภัททะปริพาชกก็เกิดความปริวิตกว่า โอ้ พระพุทธเจ้าเปิ้นจะปรินิพพานในยามสุดท้ายคืนนี้ แต่ธรรมะตี้เฮาสงสัยเนี่ย มีหลายอย่างยังขำอกขำใจ๋ ค้างคาใจ๋ของเฮา เฮาก็มีความเจื้อมั่นในต๋นสมณะโคดมนี้ตวย แล้วพระองค์ก็คงจะสามารถตี้จะจี๊แจ้งไขความสงสัย ขจัดความสงสัยตี้มีในใจ๋เฮาด้วยหัวข้อธรรมต่างๆ เหล่านั้นได้ เมื่อกึ๊ดแล้ว สุภัททะปริพาชกก็เข้าไปหาพระเลขา คือพระอานนท์ ซึ่งเป๋นพุทธอุปัฏฐาก มีฐานะเป๋นพระเลขาของพุทธเจ้า สุภัททะปริพาชกก็เข้าไปตี้พระอานนท์ ตี้ดงป่าไม้สาละของหมู่มลกษัตริย์ เปื้อจะอู้เถิงความตั้งใจ๋ของต๋นว่า โอ้ มีอะหยังหลายอย่างขำอกขำใจ๋ ใค่ไปถามพุทธเจ้า นะ อยากเข้าเฝ้าพุทธเจ้า เปื้อจะถามปัญหาตี้ค้างคาใจ๋ แต่ก็ถูกพระอานนท์ห้าม ห้ามเถิงสามเตื้อ เพราะว่าพระอานนท์ต้านก็เกรงใจ๋ว่า พุทธเจ้าเปิ้นบ่สบายเนาะ พระองค์ลำบากพระวรกาย พุทธเจ้าเปิ้นก่ำลังอาพาธ บ่อยากจะหื้อใผมารบกวน ก็อู้กั๋นอยู่ตังนอก บ่ไปเต๊อะนะ จะบ่เข้าไปเต๊อะนะ โอ้ ขอเต๊อะ ต้านพระอานนท์เหย พระอานนท์ ผมสงสัยเหลือเกิน ใค่ถามพุทธเจ้าเนี่ย เป๋นนาทีทอง ขอ ขอหื้อผมเข้าไปกำมะ ผมใค่ไปถามเปิ้น บ่ไปนะ สุภัททะ นี่นะ พุทธเจ้าเปิ้นนอนอยู่นี่ เปิ้นบ่สบายนะ บ่เข้าไปเตื้อ ขอเต๊อะ พระอานนท์ ขอเต๊อะ อี้เนี่ย ว่ากั๋นเถิงสามครั้ง ทีนี้พุทธเจ้าเปิ้นนอนอยู่ นอนอยู่ เปิ้นก็ได้ยินก่ะ ได้ยินกำอู้กำจ๋าของพระอานนท์กับสุภัททะปริพาชก พระองค์ก็ทรงฮู้แล้วว่าปริพาชกเนี่ยเป๋นผู้มีบุญ ความขำอกขำใจ๋ก็มีอยู่ ถ้าว่าสามารถขจัดความสงสัยนั้น สุภัททะปริพาชกก็จะได้บรรลุธรรมเลย โดยความมหากรุณาอันหาตี้สุดบ่ได้ของพุทธเจ้า พระองค์ก็ตรัสกับพระอานนท์ว่า อานนท์ บ่ต้องห้ามอะ บ่ต้องห้ามสุภัททะละ มาเต๊อะ หื้อสุภัททะเข้ามาหาเฮาเต๊อะ พระอานนท์ นะ สุภัททะจักถามปัญหาอย่างใดอย่างนึ่งกับเฮา เปื้อความฮู้ยิ่ง บ่ใจ้เปื้อเบียดเบียนเฮา บ่ใจ้รบกวนเฮา ป่อยเขาเข้ามา อู้ อันเนี้ยญาติโยม พุทธเจ้ามีมหากรุณา บ่สบายก็ยังทำฐานะความเป๋นครูอย่างสุดยอด นะ พระองค์มีความเป๋นครูนะ ตั้งแต่เริ่มต้นตรัสรู้เผยแผ่มาจ๋นเถิงเวลาจะปรินิพพาน อู้ง่ายๆ ขอโต้ษ เป๋นกำบ้านเฮานี่ จะต๋ายอยู่หั้นแล้วเนี่ย ยังเมตต๋ากรุณา ยังหื้อธรรมะ ยังสอนอยู่นะนี่ อันนี้คือสุดยอดของครู สัตถาเทวมนุสสานัง เป๋นครูของมนุษย์และเตวดาตังหลาย สุภัททะปริพาชกเมื่อได้รับอนุญาตเข้าเฝ้าพุทธเจ้า ก็ถามกะพุทธเจ้าว่า โอ้ เมื่อเฮาถูกสุภัททะถามแล้ว ก็จะได้แก้ไขความสงสัย เมื่อสุภัททะปริพาชกฮู้แจ้งหันจริงข้อความนั้น อินทรีย์ก็จะแก่กล้า แล้วก็จะเป๋นผู้ฮู้ในธรรม สำเร็จธรรม พระอานนท์เมื่อได้ฟังพุทธดำรัส พุทธเจ้าอนุญาตแล้ว พระอานนท์ท่านก็กล่าวกับสุภัททะปริพาชกว่า เจิญ เจิญเต๊อะท่าน เจิญต้านสุภัททะ พุทธเจ้าพระองค์ทรงมีมหากรุณาประทานโอกาสหื้อท่านเข้าไปถามปัญหาได้ สุภัททะปริพาชกก็ปลื้มปีติดีใจ๋ เข้าไปเฝ้าพุทธเจ้ากราบด้วยความเคารพ แล้วก็ทูลถามความสงสัยตี้มีอยู่ในใจ๋ กำถามของสุภัททะปริพาชกนั้น ก็ถามว่า ข้าแด่พระองค์ผู้เจริญ สมณพราหมณ์เหล่าใดเป๋นเจ้าหมู่ เป๋นเจ้าคณะ เป๋นคณาจ๋ารย์ มีจื้อเสียง มียศ เป๋นเจ้าลัทธิ ชนจ๋ำนวนมากต่างเข้าใจ๋ว่าเป๋นคนดี คือปุรณกัสสปะ มัคคลิโคสาร อชิตะเกสะกัมพล สัญชัย นิครนนัตบุตร นี่ เหล่านี้ สมณะเหล่านี้ตึงหมด ตรัสรู้แล้วต๋ามปฏิญญาของตน หรือทั้งหมดบ่ได้ตรัสรู้ หรือบางพวกตรัสรู้ บางพวกบ่ได้ตรัสรู้ สงสัย ข้าพระองค์อยากฮู้ความเป๋นสมณะของเจ้าลัทธิเหล่านี้ ขอพระองค์โปรดหื้อความกระจ่าง ในกำถามของสุภัททะปริพาชกนี่หมายความว่าจาใด สุภัททะปริพาชกมีความสงสัยว่าเจ้าลัทธิตังหลายต๋ามตี้กล่าวมานี่ นะ เป๋นอรหันต์ก่อ กาว่าบ่เป๋นอรหันต์ กาว่าบางพวกเป๋นอรหันต์ บางพวกบ่ได้เป๋นอรหันต์ สำเร็จธรรมกาบ่สำเร็จธรรมกา อี้นะ อันนี้เอาง่ายๆ ย่อๆ จานี้ พุทธเจ้าพระองค์ทรงหันว่าปัญหาเหล่านี้เนี่ย บ่ควรจะตอบ เพราะมันเสียเวลา เป๋นไปเปื้อบ่สงบนะ ต่อไปถ้าบอกว่า คนนี้บ่ได้เป๋นอรหันต์ ก็จะเลิกนับถือแหมะ บางกลุ่มบางลัทธินี่เป๋นอาจ๋ารย์ของสุภัททะเอง อย่างสัญชัยปริพาชก นิครนนาฏบุตร อะหยังหมู่เนี่ย อชิตะเกสะกัมพลหมู่เนี่ย ถ้าขืนต่อไปว่าเขาบ่ได้ตรัสรู้ก็เป๋นก๋านได้ทำลายความศรัทธาของคนตังหลายตวย แล้วก็สุภัททะปริพาชกก็อาจจะเลิกนับถือ เนี่ย มันก็เป๋นกำถามตี้ทำหื้อแบ่งพวกแบ่งพรรค พุทธเจ้าก็หันว่า โอ้ ปัญหานี้บ่ควรตี้ตอบ พระองค์ก็บอกว่า เอ้า เดี๋ยวก่อน บ่ต้องถามเตื้อ กำถามนี้เอาไว้ก่อน เอาไว้ก่อน เนี่ย เอาอันนี้ก่อน นาทีสุดท้ายละ ตั๋วเฮาเองก็จะปรินิพพานละ เอาอันนี้ไป เราจักแสดงธรรมแก่เธอ หื้อเธอตั้งใจ๋ฟังธรรมอันนี้ก่อน เอาของดีนี้ก่อน นะ อันนั้นนั้นบ่ใจ้เตื้อ พระองค์ก็บอกว่า บ่ต้องถามเตื้อ ตั้งใจ๋เอาอันนี้ เอาอันนี้ นะ สุภัททะปริพาชกก็ฮับกำพุทธเจ้า พระองค์ก็ทรงตรัสว่า ดูก่อนสุภัททะ อริยมรรคมีองค์แปด หาบ่ได้ในธรรมวินัยใด แม้สมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ก็หาบ่ได้ในธรรมวินัยนั้น สุภัททะ อริยมรรคประกอบด้วยองค์แปด หาได้ในธรรมวินัยใด แม้สมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ย่อมหาได้ในธรรมวินัยนั้น สุภัททะ มรรคมีองค์แปด หาได้ในธรรมวินัยนี้ สมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ก็มีอยู่ในธรรมวินัยนี้ ลัทธิคือคำสอนต่างๆ เว้นจากอริยมรรคอันประกอบด้วยองค์แปด ย่อมว่างจากสมณะผู้ฮู้ สุภัททะ ภิกษุเหล่านี้ พึงอยู่โดยชอบ โลกจะบ่ว่างจากอรหันต์เลย ดูก่อนสุภัททะ เมื่อครั้งเฮาตถาคตยังมีวัย 29 พรรษา บวชแล้วแสวงหาอยู่ว่าอะหยังเป๋นกุศล ตั้งแต่เฮาบวชมาจ๋นเถิงบัดนี้ แม้สมณะตี้เป๋นไปในส่วนแห่งธรรมตี้เป๋นเครื่องนำออกจากภพ คือมรรคมีองค์แปด ก็บ่มีในภายนอกแต่พระธรรมวินัยนี้ สมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ก็บ่ได้มีลัทธิกำสอนอื่นว่างจากสมณะผู้ฮู้ทั่วเถิง ภิกษุเหล่านี้พึงตั้งอยู่ในมรรคในผลระดับใด เป๋นกัลยาณมิตรแนะนำผู้อื่นได้ หื้อตั้งอยู่ในมรรคผลเหมือนกั๋น โลกบ่ว่างจากอรหันต์ตังหลาย จบธรรมเตสนา สุภัททะปริพาชกเปิ้นก็เกิดดวงต๋าหันธรรมสว่างไสว ความมืดตี้มีอยู่ก็ถูกขจัดไป เหมือนเฮาตังหลายเปิดไฟ กดสวิตช์ปุ๊บ เป่งเลย หันเลย แล้วบ่ต้องไปนั่งอธิบายว่าความแจ้งมาจากไหน มาจากไฟฟ้า ไฟฟ้ามาจากไหน มาจากเปิ้นปั่นมอเตอร์จากน้ำ มอเตอร์จากกังหันลม มอเตอร์เครื่องปั่นไฟมาจากเขื่อน เดินสายมาตางสายเมน มาตางหม้อมิเตอร์ มา บ่ต้องอธิบายหยังสักอย่างว่าไฟมาจากไหน กดสวิตช์ปุ๊บ เป่งเลย แจ้งเลย หันเลย หันเลย ทุกอย่างมีตรงนั้น อันนี้คือแสงแห่งธรรม ความสงสัยตี้มีเก่าว่า ความมืด ความมืดตี้เฮาบ่หัน อะหยังวางตี้ไหนพ่อง เฮาตังหลายอยู่ในห้องอยู่ในบ้าน ถ้ามันมืดนี่เฮาบ่หันอะ เฮาจะเตียวข้อง เฮาไปหยิบอะหยังก็บ่หัน เพราะมันมืด เมื่อเฮาเปิดไฟปุ๊บ สำเร็จเลย หันเลย แจ้งเลย นี่ ศรัทธาญาติโยม นะ ธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า ตี้หื้อกับสุภัททะปริพาชก เป๋นอย่างนี้ เป่งอย่างนี้ ความมืดในจิตก็ถูกขจัดออกไปด้วยแสงแห่งธรรม ความสงสัยตี้มีอยู่ยาวนานก็หมดไปเสี้ยงไป สุภัททะปริพาชกเกิดความเลื่อมใสอย่างท่วมท้น ขอเข้าถึงรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นตี้เปิ้งเป๋นสรณะ สุภัททปริพาชกขอบวชอุปสมบทเป๋นภิกษุรูปสุดท้ายในพระพุทธศาสนา พระองค์ก็ประทานก๋านบวชหื้อตวย เอหิภิกขุอุปสัมปทา เธอจงมาเป๋นภิกษุเถิด เมื่อสุภัททปริพาชกบรรพชาอุปสมบทแล้วบ่เมินบ่นาน ก็ปลีกวิเวกออกจากหมู่ไปอยู่ผู้เดียว เป๋นผู้ตั้งอยู่ในความประมาท มีความเพียรจิตใจ๋แน่วแน่ ดำเนินต๋ามตางสายก๋าง อันประกอบไปด้วยมรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ เมื่อมรรคมีองค์แปด บุญก็เถิง เวลาก็ได้ จังหวะก็ดี มันถูกส่วนดีแล้ว เกิดเป๋นดวงธรรมตี้จื้อว่าธรรมานุปัสสนาสติปัฏฐาน เกิดดวงปฐมมรรค ดำเนินจิตต่อไป ดวงธรรมเกิดขึ้นต๋ามลำดับ ละเอียดขึ้นไปเรื่อยๆ นะ ศรัทธาญาติโยม เนี่ย อันเนี้ยคือเข้าเถิงสมณะตี้นึ่งคือโสดาบัน สมณะตี้สอง สมณะตี้สองสกิทาคามี สมณะตี้สามอนาคามี สมณะตี้สี่อรหันต์ คือว่าหมดกิเลสไปเลย ท่านผู้ฟังญาติโยม ท่านสาธุชน เป้าหมายคือเฮาจะต้องเข้าเถิง นะ เฮาต้องปฏิบัติ ปฏิบัติไปเรื่อยๆ นะ สุภัททะได้เป๋นอรหันต์รูปนึ่ง ได้อภิญญา ในจ๋ำนวนอรหันต์ตึงหมดตึงมวลนี้ ต้านได้เป๋นพยานสาวกองค์สุดท้ายของพระพุทธศาสนา ในพระสัมมาสัมพุทธเจ้า แล้วสุภัททะปริพาชกก็เป๋นผู้ยืนยันเกี่ยวก๋านปฏิบัติมรรคมีองค์แปดได้อย่างสมบูรณ์ ท่านผู้ฟังญาติโยม เฮาจะหันว่าก๋านเข้าเถิงสมณะ คือผู้สงบก๋ายวาจ๋าใจ๋นั้น จะต้องดำเนินจิตไปต๋ามหนตางอันประเสริฐ อันประกอบด้วยมรรคมีองค์แปด เมื่อมรรคมีองค์แปดครบถ้วน ใจ๋ปฏิบัติถูกส่วน นะ ใจ๋เปิ้นก็จะหน่วงลงไป นะ ศรัทธาญาติโยม เป๋นจุดเริ่มต้นเลย ในก๋านปฏิบัติ ท่านผู้ฟังญาติโยม และเฮาจะได้หันสมณะตี้แต๊จริง เมื่อเฮาเข้าเถิง เฮามีตี้เปิ้ง เวลามีตุ๊กข์ก็จะจ้วยหื้อเฮาป๊นตุ๊กข์ เวลามีสุขก็เพิ่มขึ้นไป ฮู้สึกว่าอุ่นอกอุ่นใจ๋ อย่างญาติโยมตังหลายหันครูบาอาจ๋ารย์ ตุ๊เจ้าพระนายมานักมาหลาย มันอุ่นใจ๋ม่วนใจ๋ นะ บ่ว่าจะเป๋นภัยในอบายภูมิ ภัยในสังสารวัฏ เฮาก็จะฮู้สึกปลอดภัย เพราะว่าเฮามีตี้เปิ้ง มีตี้อุ่นใจ๋ นะ ญาติโยม เนี่ย เตรียมน้ำก่อนแล้ง นะ เตรียมแบงก์ก่อนเดินทาง เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง นี่ หมู่เฮานี่โจคดีนะ โจคดีจาใด โจคดีตี้เฮาเกิดมาปะพระพุทธศาสนาในจาตินี้ นะ อายุวัยเฮา เฮาฮับฮู้เถิงธรรมพุทธเจ้าตั้งแต่น้อย ตั้งแต่หนุ่มจ๋นอายุขนาดนี้แล้ว และเฮาจะมีเวลาแหมบ่กี่ปี๋ ตี้จะอยู่บนโลกนี้ หลายท่านก็เฒ่าชะแลแก่ชรา ช่วงเวลาตี้เหลืออยู่เนี่ย บ่ควรตี้เอาเรื่องอันใดมาขุ่นใจ๋ มาข้องใจ๋ มันเสียเวลา เหมือนเฮาแวะข้างทาง จะไปเวียงอยู่ลอมปอม ไปแวะกาดตุ้งเซี่ยวเหีย ไปแวะกาดบ่าจ๋ำโฮง สาละวนกับเรื่องไร้สาระ บ่เถิงเวียงสักกำ ก็ทำหื้อเสียเวลา ก๋านตี้จะเข้าสู่จุดหมายนี่ก็เหมือนกั๋น บางเรื่องมัน โอ้ ไร้สาระ เรื่องบ่เป๋นเรื่อง เฮาก็ยังแวะข้องเกี่ยว เนี่ย เฮากลับเอาความโจคดีนั้นไปเสียเวลากับอะหยังบ่ฮู้ผีเบา อันนั้นเฮามุ่งตรงไปเลย เปื้อความหลุดป๊น เนี่ย ปฏิบัติต๋ามตางสายเอกนะ ญาติโยมท่านสาธุชน ก๋านได้ปะได้หันพระสงฆ์องค์สังฆเจ้านี่นะ จะเป๋นความสุขใจ๋นะ ศรัทธาญาติโยม ปรากฏในเวสสันดรชาดกเหมือนกั๋น สาหุ ทัสสะมะริยานัง สันนิวาโส สะทา สุโข แปลว่าหยัง ก๋านได้ปะได้ปบอริยเจ้าเป๋นสิ่งดี ก๋านอยู่ฮ่วมกั๋นอริยเจ้านำความสุขมาหื้อทุกเมื่อ กำว่าอริยเจ้าคือผู้ตี้ฝึกฝนอบรมตนต๋ามกำสอนของพระศาสดา แล้วสามารถทำใจ๋หยุดนิ่งสมบูรณ์ จ๋นบรรลุเป๋นอริยบุคคลตั้งแต่โสดาบัน สกิทาคามี อนาคามี อรหันตา เนี่ย เนื่องจากว่าอริยเจ้าตังหลายเปิ้นมีดวง มีใจ๋สว่างไสวอยู่ตลอด เวลากึ๊ดเปิ้นก็จะกึ๊ดแต่เรื่องดี กึ๊ดแต่เรื่องตี้เป๋นบุญเป๋นกุศลเป๋นประโยชน์ เวลาอู้เปิ้นก็จะอู้แต่เรื่องดี มีวาจ๋าสุภาษิต อู้จักจวนหื้อคนทำความดี จักจวนหื้อคนมีจิตใจ๋ป๊นตุ๊กข์ ทำสิ่งตี้ดีงาม บ่เบียดเบียนใผ มีศีลจริยวัตรงดงาม เป๋นแบบอย่างตี้ดี นั่นคือดวงใจ๋ นั่นคือใจ๋ของอริยเจ้า หมู่เฮาตี้เป๋นฆราวาสญาติโยม เฮาเองก็สามารถทำดวงใจ๋ของเฮานั้นเป๋นอริยะได้ คือทำจาใด เวลากึ๊ดเรื่องอะหยังก็หื้อกึ๊ดแต่เรื่องดี เรื่องตี้เป๋นบุญ ตี้มันเป๋นกุศล บ่ใจ้ไปกึ๊ดกับเรื่องตี้จะทำหื้อตั๋วเองขุ่นมัวในใจ๋ บ่ใจ้จะกึ๊ดแต่เรื่องทำหื้อคนอื่นขุ่นมัวในใจ๋ อันนี้บ่ใจ้แนวตางอริยะ อริยะคือประเสริฐนะ เวลาอู้ก็อู้แต่เรื่องดี จวนกั๋นไปทำความดี จวนกั๋นทำบุญทำกุศล อะหยังตี้มันทำหื้อจิตใจ๋เฮาแช่มชื่นเบิกบาน นั่นคือเป๋นแนวอริยะ ฉะนั้นตื่นเจ๊าขึ้นมาก็ทำจิตของเฮากึ๊ดแต่เรื่องดีเน่อ นะ กึ๊ดอันใดตี้มันเป๋นบุญเป๋นกุศลเน่อ เพราะเวลาตี้เฮาจะมากึ๊ดอย่างอี้เนี่ย มันบ่ใค่มี จิตบางทีมันก็วิ่งไปหาตั๋วตี้จะทำความบ่ดีหื้อตั๋วเองทั้งนั้นน่ะ ทำหื้อจิตใจ๋ขุ่นมัว ทำหื้อจิตใจ๋ตกต่ำ เป๋นวิตกไป เนี่ย ฉะนั้นญาติโยม ขวายมาแหมน้อย จิตเฮาก็ไปตี้อื่นละ มันก็ไปเซาะผูกพันตี้อื่น ไปเซาะตี้ยึดตี้เกาะ แต่เจ๊าอย่างนี้ อากาศอย่างนี้ เวลาอย่างนี้ เฮามาตั้งใจ๋ กึ๊ดแต่เรื่องดีๆ ทำแต่เรื่องดีๆ ตี้เป๋นบุญเป๋นกุศลกับตั๋วเฮา เนี่ย แล้วก็มีโอกาสก็จักจวนกั๋น ทำคุณงามความดี ทำบุญกุศลไป อันเนี้ยคือแนวอริยะ เนาะ ท่านผู้ฟังญาติโยม ก็เหมือนดังจาวสุวรรณภูมิ เมื่อมีมรณภัยมาคุกคาม ได้ปะพระโสณะกับพระอุตตระ พระโสณะอุตตระนี่ เปิ้นเป๋นพระเผยแผ่สายนึ่ง ตี้เปิ้นมาเผยแผ่ในดินแดนสุวรรณภูมิ นะ ญาติโยมตังหลาย จีวิตของคนตังหลายเหล่านั้นก็ป๊นจากตุ๊กข์ เรื่องราวเป๋นอย่างใด เรื่องราวก็คือหลังจากก๋านทำสังคายนาครั้งตี้สามเรียบร้อยแล้ว พระพุทธศาสนามั่นคง เพราะว่าพระเจ้าอโศกมหาราชเปิ้นได้อุปถัมภ์เผยแผ่ในก๋านทำสังคายนาครั้งตี้สาม ประธานสงฆ์ในครั้งนั้นก็คือพระโมคคัลลีปุตติสะเถระ นะ เปิ้นเป๋นประธาน เปิ้นพิจารณาว่าอนาคตกาล อนาคตพุทธศาสนาจะมั่นคงในประเทศใดพ่อง กำว่าประเทศนี่บ่ได้หมายถึงเฉพาะประเทศ ไทย ประเทศลาว ประเทศพม่า ประเทศฝรั่ง ประเทศอังกฤษ บ่ใจ้นะ กำว่าประเทศนี่คือ อย่างเปิ้นว่าปฏิรูปประเทศเนี่ย กว้างใหญ่เหมือนกั๋นนะ ชมพูทวีปเนี่ยถือว่าเป๋นประเทศนึ่งเหมือนกั๋นนะ นะ เมื่อท่านใคร่ครวญอยู่ก็ฮู้ว่าพระพุทธศาสนาจะตั้งมั่นในปัจจันตชนบท ก็ประชุมปรึกษาหารือ ก็แบ่งพระเถระ ถือว่าเป๋นพระเผยแผ่พระธรรมทูต แบ่งเป๋นเก้าสาย แบ่งกั๋นไป แต่ละสายนั้นก็มีพระภิกษุร่วมกั๋นบ่ต่ำกว่าห้ารูป เพื่อจะสะดวกในก๋านทำสังฆกรรมนะ แล้วก็ส่งไปต๋ามตี้ต่างๆ เผยแผ่พระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า หื้อแผ่ขยายกว้างไปทุกสารทิศ ในสุวรรณภูมินั้นก็เป๋นจุดหมายนึ่ง ตี้พระโมคคัลลีบุตรติสสะเถระนี่ เปิ้นส่งพระสองรูป คือพระโสณะกับพระอุตตระมาเผยแผ่ พร้อมกับคณะของเปิ้น แต่ขณะนั้นนี่ ดินแดนสุวรรณภูมินี่มีรากษส พร้อมบริวารรากษสต๋นนึ่ง กำว่ารากษสนี่คือยักษ์นั่นเอง รากษส รากษสคือยักษ์ชนิดนึ่ง บางทีบางตี้ก็ฮ้องว่าผีเสื้อน้ำ ผีเสื้อน้ำยักษ์ต๋นนี้นี่ มีนิสัยดุร้าย กิ๋นมนุษย์เป๋นอาหาร ดูดเลือดสัตว์แตนน้ำ ตี้อยู่ของผีเสื้อน้ำนี่ ยักษ์ต๋นนี้ก็อยู่ในทะเลก็ดี สระน้ำใหญ่ๆ ก็ดี ชอบไปอยู่ตั๊ดนี้ ผีเสื้อน้ำในสุวรรณภูมินี่อาศัยอยู่ทะเล ถ้าว่าละอ่อนเกิดใหม่เนี่ย จะยับละอ่อนมากิ๋น ในวันตี้พระเถระตังหลายเดินทางมาเถิงสุวรรณภูมิ ประจวบเหมาะกับเป๋นวันตี้ละอ่อนเกิดปอดี เกิดในราชตระกูล หมู่จาวเมืองหมู่นี้บ่เกยหันพระ ก็เข้าใจ๋ว่าพระตี้มาเนี่ยเป๋นผีเสื้อน้ำ บ่เกยหันพระมาก่อน ต่างก็จับถืออาวุธ หมายจะเข้ามาทำร้ายพระเถระ เมื่อพระเถระหันคนก๋ำอาวุธ ถืออาวุธก็ถามว่า พวกท่านถืออาวุธมากั๋นเยียะหยัง หมู่จาวบ้านตังหลายก็ตอบว่า จะมาฆ่าท่านนะกะ ท่านเป๋นผีเสื้อน้ำแม่นก่อ พระเถระก็ตอบว่า โอ้ เฮาบ่ใจ้ เฮาบ่ใจ้รากษส เฮาบ่ใจ้ผีเสื้อน้ำ เฮาเป๋นสมณะ สมณะคือผู้สงบงดเว้นจากก๋านเบียดเบียน เนี่ย เฮาประพฤติพรหมจรรย์เป๋นกัลยาณธรรม ขณะตี้พระเถระอธิบายอยู่ นางผีเสื้อน้ำพร้อมบริวารก็มาพอดี มาออกจากทะเลมา มุ่งหน้ามาเปื้อจะยับละอ่อนไปกิ๋นเป๋นอาหาร หมู่มนุษย์หันเข้าใส่ก็ตกใจ๋ ต่างก็ โอ้ ฮ้องตะโกนเอิ้นบอกเสียงดังกั๋นว่า ผีเสื้อน้ำมาแล้ว ผีเสื้อน้ำมาแล้ว เข้าใจ๋หนีเอาตั๋วรอดหมู่เฮา ระวังเน่อ หนี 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 ต่างก็ล่นหนีกั๋นจ้าละหวั่น หมอบซ่อนเอาตั๋วรอดไปคนละทิศละตาง พระเถระหันอย่างอั้นก็จะจ้วยเหลือจาวบ้าน เปิ้นเป๋นอรหันต์ เปิ้นก็ต้องมีฤทธิ์ เปิ้นก็เนรมิตก๋ายใหญ่กว่าผีเสื้อน้ำ มีลักษณะดุร้ายน่าเกรงขาม ปิดล้อมหมู่ผีเสื้อน้ำ หื้อหมู่ผีเสื้อน้ำนะอยู่ตรงก๋าง ฝ่ายผีเสื้อน้ำหันก็ตกใจ๋ โอ้ อันนี้หยังมันใหญ่กว่าเฮา นักกว่าเฮา หมู่นักเหลือเฮา ตี้จริงก็พระเถระต๋นเดียวละ เปิ้นแถลงตั๋ว เปิ้นเนรมิต เปิ้นใจ๊ฤทธี หมู่ผีเสื้อน้ำก็กึ๊ดจะเอาชีวิตรอดเหมือนกั๋น เพราะกึ๊ดว่าคงเป๋นผีเสื้อน้ำแถมหมู่นึ่งตี้มีความยิ่งใหญ่ก่อนนะ โอ้ เฮาต้องหาตางรอด ดีบ่ดีเดี๋ยวจะโดนยับกิ๋น ต่างก็ โอ้ บ่กล้ามารบกวนแถมต่อไป เมื่อหมู่ผีเสื้อน้ำไปแล้ว พระเถระก็คลายฤทธิ์ จาวบ้านตึงหมดหันฤทธานุภาพ ก็มีจิตเลื่อมใส ต่างก็ยึดพระเถระเป๋นตี้เปิ้ง พระเถระหันว่าเมื่อจาวสุวรรณภูมิยอมรับแล้ว ก็มีโอกาสได้แสดงธรรม คนตี้มาประชุมกั๋นตี้หั้น หื้อเกิดความเลื่อมใสในพระรัตนตรัย ตั้งอยู่ในไตรสรณคมน์ สมาทานศีล พระโสณะอุตระพร้อมกับคณะก็ทุ่มเทชีวิต จ้วยกั๋นประดิษฐานพุทธศาสนา ยังพระธรรมกำสอนของพระศาสดา ปรากฏอยู่ในดินแดนแห่งนี้ มั่นคง เนี่ย ญาติโยมตังหลาย เฮาจะหันว่า ก๋านได้หัน ก๋านได้อยู่ฮ่วมกับอริยะเจ้าตังหลาย ย่อมนำความสุขความเจริญมาสู่ชีวิตเฮา เหมือนอย่างจาวสุวรรณภูมิเนี่ย ตี้ได้ปะได้ปบพระโสณะ พระอุตระ เมื่อได้ปะได้ปบแล้วก็ได้ฮับกำแนะนำ กำสั่งกำสอน ข้อปฏิบัติถูกต้องต๋ามกำสอนของพระศาสดา ก็ปะความสุขนะ แล้วก็ป๊นภัยพิบัติตวย ถ้าหากว่าบ่ได้พระเถระเปิ้นมาดินแดนสุวรรณภูมินี่ ดินแดนนั้นก็คงจะบ่มีความสุขเลย สำหรับหมู่เฮาตังหลายนั้น ทุกคนทุกท่านตี้ฟังรายก๋านนี้ ฟังสถานีวิทยุอยู่เนี่ย เวลาเนี่ย นับว่าโจคดี เป๋นผู้มีบุญเก่ามาก่อน ตี้เฮาสั่งสมมา พระพุทธศาสนาเปิ้นสืบทอดมาจ๋นเถิงหมู่เฮา เจ้นเฮานี้ ฉะนั้นเฮาควรจะจ้วยกั๋นหวงแหนฮักษาไว้ จาวพุทธเหมือนกั๋นก็บ่ควรไปคุยหัวกั๋น บ่ควรไปตี๋หัวกั๋น บ่ควรไปเบียดเบียนกั๋น อย่างอื่นตี้ท้าทายเฮาแถมนักอยู่นะ จะไปหื้อใผมาทำลาย หื้อมีธรรมะเป๋นอาภรณ์ หื้อความมั่นคงของกำสอนพุทธเจ้าอยู่ไปนานเต้านาน เถิงแม้บางครั้งอาจจะมีอุปสรรคปัญหามาขัดขวางพ่อง ขัดขวางในก๋านนับถือของเฮา เฮาก็บ่ควรจะหวั่นไหวนะ หื้อเฮาหมั่นระลึกนึกเถิงความโจคดีตั๋วนี้ไว้ บ่ควรประมาทเลินเล่อ หื้อหมั่นขวนขวายในก๋านสั่งสมบุญบารมีหื้อยิ่งขึ้นไป บ่ว่าจะเป๋นเรื่องก๋านตานฮักษาศีลเจริญภาวนา เฮาต้องหมั่นทำทุกวันนะ เหมือนเฮาหายใจ๋ เฮายังต้องก๋านอากาศดีๆ เฮายังต้องก๋านอากาศบริสุทธิ์ ตานศีลภาวนาถือว่าเป๋นของบริสุทธิ์ตี้ทำหื้อใจ๋เฮาสะอาด ทำไปจ๋นเป๋นอุปนิสัย ติดตั๋วเฮาไปข้ามภพข้ามจาติ โดยเฉพาะก๋านประพฤติปฏิบัติ ก๋านเจริญสมาธิภาวนาก็บ่หื้อควรได้ขาด วันไหนทำได้ก็ทำ 10 นาที 20 นาที เวลาเมื่อเจ๊าอย่างเงี้ย เป๋นเวลาของเฮา เฮาต้องทำหื้อได้ทุกๆ วันน่ะ วันละอย่างน้อยก็สองครั้ง เจ๊าก่อนนอน เนี่ย ทำ ญาติโยมนะ ยิ่งทำยิ่งได้นะ เฮาจะได้เข้าเถิงความสุข เข้าเถิงพระรัตนตรัย เมื่อเฮาทำได้อย่างนี้ ชีวิตของเฮาก็จะสมบูรณ์ เมื่อชีวิตสมบูรณ์ เฮาก็เป๋นแบบอย่างตี้ดีของคนตังหลายนะ เฮามีชีวิตอยู่นี่ มันบ่ใจ้ยิ่งใหญ่อะหยังเลยนะ ญาติโยม ชีวิตเฮามันของน้อย เล็กๆ น้อยๆ นะ เอ้า ผ่อเวลาแล้ว ชั่วโมงแรกนี่เป๋นบรรยาย บรรยายธรรม ยาวลวดไปเลย ก็เหลือแหม 5 นาทีก็คงจะตันอยู่ อ่านจื้อนี่นะ 30 กว่าราย เอาตี้เปิ้นแจ้งมาก่อนเนาะ ส่วนของตี้เหล่ามณฑานี่ เดี๋ยวไปอ่านในชั่วโมงตี้สอง ก็มีผู้แจ้งความประสงค์มาเนาะ ญาติโยมป้อไหลแม่บัวผิน ใจวงแก้ว ปากตังสามัคคี 500 บาท นายสมาน นางวัชราภรณ์ เด็กชายณัฐดนัย เด็กชายธีรนัย บุษยา 500 บาท ปากตังสามัคคี นางกัญญารัตน์ พงษ์พิบูลศิริกุล 500 บาท แม่จัน แม่เดือนเพ็ญ แม่อมรา 1,500 บาท โยมกนกพิชชัยนา สามชุด ร้านนานาพันธ์ อำเภอฝาง แม่สุพรรณ วิจิตรปฐมกุล พร้อมครอบครัว อันนี้เป๋นโยมแม่ของคุณดารุณี 10 ชุดเนาะ 5,000 บาท แม่จีรพันธ์ โมปอ 500 บาท คุณครู แม่ครูเกษณี ชัยเทพ 500 บาท นางสาวพนิตา พรหมินทร์ 1,500 บาท แม่กองคำ ทองคำ แม่ละ แม่น้อง สันสลี 500 บาท แม่รจนา คัมภีรภัย ต้นแหน 500 แม่ละวัน ศิริแก้ว 500 บาท บ้านต้นแหน นางสมพร รัตนัง ป่าเหมือด 1,500 บาท แม่จันเพ็ญ คำโบทา 500 บาท นางพัฒนาน วิจิตรไพศาล 500 บาท แม่ธัญพร สุริยา แม่คือ ดอยสะเก็ด 500 บาท ป้อครูดิเรก แม่นำ สุริยวงศ์ 500 บาท วังเหนือ แม่หลวงสายฝน จันทร์กุณะ 500 บาท นายสว่าง นางลาวัลย์ สิทธิเจริญ ต้นแหนน้อย 500 บาท นายธนพัฒน์ สิทธิเจริญ นางสาวดวงหทัย สิทธิเจริญ 500 บาท แม่ลำดวน ปัญญายศ เต่าไห 500 บาท ป้อครูโสภณ แม่ครูสายทอง มาระแซม อันนี้อยู่บ้านยางส้ม บ้านโฮ่ง 1,500 บาท แม่ครูเพลินพิศ ทิพย์พฤกษ์ บ้านแป้น 500 บาท แม่เทียมจันทร์ คนเที่ยง 500 บาท แม่อ๋อย ทามัน 500 บาท ป้อหมออินทร์ แม่จงดี เชื้อกันทา แม่บัวผัด กุลัน รวมกั๋น 1,500 บาท นางจันทา ทรตัน 500 บาท แม่บุญทิ เรือนแก้ว 500 บาท นายอุ๊ด นางบัวเงิน ใจชุ่มใจ 500 บาท แพทย์หญิงอนง เรือนใส 500 บาท แม่อุ๊ยติ๊บ มีใจ สันมะเข็ด 500 บาท ป้อบุญธรรม แม่รัตนา สังคำพันธ์ 500 บาท ป้าศรีดา พร้อมคณะ 1,500 บาท นางระพีพันธ์ เครือโย 1,500 บาท ป้อทัน แม่ล่า เสวิกา วังเหนือ 1,500 บาท ป้ออุดม แม่ขจร สารปี พร้อมครอบครัว ดอยสะเก็ด 1,000 บาท แม่ตรองจิต จิรนันทราภรณ์ 500 บาท แม่ดาวเรือง วงศ์วรรณ ห้องนอด 500 บาท และป้อสมัย แม่พิมพา ไหมเขียว 500 บาท ก๋ำลังได้ 37 ท่านอยู่เน่อ เนี่ย ถ้าตกหล่นอย่างใดก็เดี๋ยวอนุญาตหื้อโทรมา หื้อโทรมาหน้าไมค์ได้ ถ้าตกหล่นเนาะ อาตมาก็ขออนุโมทนานะ หลายท่านตี้ตั้งอกตั้งใจ๋ บ่ตันก็เดี๋ยวก้อยโทรมา ช่วงแรกขอพักเต้าอี้ก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ เดี๋ยวขออนุญาตพักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายสักกำก่อน แล้วก็ก้อยปิ๊กมาปะกั๋นเน่อ ญาติโยม ขอเจริญปอน